ఇక్కడే నిశ్శబ్దమైనది ఎందుకో ప్రపంచం అన్నది ఇక్కడే ఇలాగే నాతో ఉంది నిజంగా కళ్ళతో ఇంతగా మంత్రమేసింది అదేదో మాయలో నన్నిలా ముంచి వేసింది నిజంగా కళ్ళతో ఇంతగా మంత్రమేసింది అదేదో మాయలో నన్నిలా ముంచి వేసింది నవ్వులు వెండి బాణాలై నాటుకుపోతుంటే చెంపలు కెంపు నాణాలై కాంతిస్తుంటే చూపులు తేనె దారాలై అల్లుకుపోతుంటే రూపం ఏడు వారాలై ముదిరే చూస్తుంటే ఆసోయగానే చూడగానే మౌరాయిలాగా ఆయను నేనే నిజం కళ్ళతో వింత మంత్రమే నిజంగా కళ్ళతో ఇంతగా మంత్రమేసింది అదేదో మాయలో అన్నిలా ముంచి వేసింది నిజంగా కళ్ళలో ఇంతగా మంత్రమేసింది అదేదో మాయలో అన్నిలా ముంచి వేసింది. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ మీ అందరికీ కూడా. సూపర్. ఎలా అనిపించింది? అంటే వాళ్ళ పాటలో ఉన్నంత మీ సౌండ్లో రావట్లేదు. అందరూ బిజీగా ఉన్నారా? చాలామంది చేతుల్లో ఫోన్స్తో సెల్ఫీస్తో బిజీగా ఉన్నారు. చాలామంది లీనమైపోయి ఉన్నారు. నాకు తెలిసి ఇంకా బయటకు రాలేదా సరిగమ్ ప్రాజెక్ట్ బ్యాండ్ పాడిన పాటల్లోంచి. అండ్ సూపర్ గాయ్, సీరియస్లీ సూపర్. ఇట్ వాజ్ ఆసమ్ అండ్ థ్యాంక్ యూ. అండ్ ఇంకా ఉన్నారు, ఇంకా ఉంది, ఇంకా మనం వింటాం అనమాట. థ్యాంక్ యూ సో మచ్. బిగ్సీ అండ్ కేఎల్ఎం ఫ్యాషన్ మాల్ ప్రెజెంట్స్ ABCD ఫస్ట్ సింగిల్ లాంచ్ పవర్డ్ బై రాధా TMT. మరి ఈ కార్యక్రమాన్ని అన్ని ఛానల్స్లో మీరు ప్రత్యక్ష ప్రసారం ద్వారా వీక్షిస్తున్నారు. అంతేకాకుండా మధుర ఆడియో యూట్యూబ్ ఛానల్ ద్వారా, సో అల్లు శిరీష్ ఫేస్బుక్ పేజ్ ద్వారా, శ్రేయాస్ మీడియా ఫేస్బుక్ పేజ్ ద్వారా లైవ్లో కూడా మీరు వీక్షిస్తున్నారు అనమాట. మరి ఈ కార్యక్రమానికి విచ్చేసిన ప్రతి ఒక్కరికి ఈ కార్యక్రమానికి స్వాగతం, సుస్వాగతం. సో డెఫినెట్గా ABCD ఫిలిం మనందరినీ అలరించడానికి మన ముందుకు వస్తుంది అనమాట. ABCD అంటే ఆల్రెడీ ట్యాగ్ లైన్ కనిపిస్తుంది కదా, అమెరికన్ బార్న్ అండ్ కన్ఫ్యూజ్డ్ దేశీ అట. సో డిఫరెంట్ ట్యాగ్ లైన్తో ఒక అందమైన టైటిల్తో మన ముందుకు వచ్చేస్తున్నారు అనమాట అల్లు శిరీష్ అలాగే రుక్సార్. మరి వీళ్ళిద్దరిని జంటగా జత చేసి ఈ చిత్రాన్ని మనందరికీ అందిస్తున్న డైరెక్టర్ సంజీవ్ రెడ్డి గారు. అండ్ కంగ్రాచులేషన్స్ సార్, మీ ఫిలిం ఇలా లాంచ్ అవుతుంది అనమాట, ఫస్ట్ సాంగ్. సో ఇవాళ ఈ వేడుక ఇంత గ్రాండ్గా జరుగుతుంది అంటే దానికి మెయిన్ ప్రధాన కారకులు ఎవరంటే ఎన్నో అద్భుతమైన మెలోడీస్ అండి. ఆయన గాత్రంతో ఆ గానం గనక అలా ఆలపిస్తే అది ఒక రేంజ్లో సూపర్ సక్సెస్ అయిపోతుంది. మామూలుగా ఫిలిం హిట్ అయింది అంటే 100 days అంటూ ఉంటారు కదా, ఆయన పాట ఫిలిం కంటే ముందు బయటకు వచ్చింది అంటే లక్షల వ్యూస్తో ముందుకు వెళ్ళిపోతూ ఉంటుంది. సో అంత అందమైన గాయకులే, అంత అందమైన సింగరే సిద్ శ్రీరామ్ అనమాట. సో సిద్ శ్రీరామ్ పాడిన పాట ఇంకా సేపట్లో లాంచ్ అవబోతుంది, ABCD చిత్రంలోని పాట. వెల్, సో ఒక సినిమా ముందుకు రావాలి అంటే ప్రొడ్యూసర్ ముందుండాలి. అయితే దీనికి మాత్రం ఇద్దరు ప్రొడ్యూసర్లు ఉన్నారు. అందులో ఒకరు మధుర శ్రీధర్ గారు, అయితే ఇంకొకళ్ళు యష్ గారు. సో మరి ఈ చిత్రాన్ని మనందరికీ అందిస్తున్నారు సురేష్ ప్రొడక్షన్స్ నుంచి సురేష్ బాబు గారు ప్రెజెన్స్, మధుర ఎంటర్టైన్మెంట్స్ అలాగే బిగ్ మ్యాన్ సినిమాస్ బ్యానర్లో సంజీవ్ రెడ్డి గారి దర్శకత్వంలో అల్లు శిరీష్ రుక్సార్ నటించిన అందమైన చిత్రమే ABCD. సో ఈ సాంగ్ లాంచ్కి విచ్చేసిన ప్రతి ఒక్కరికి మరొకసారి కృతజ్ఞతలు తెలియజేసుకుంటూ ఈ కార్యక్రమానికి వెల్కమ్ చెప్తున్నాను. అండ్ అలాగే ఫేస్బుక్ లైవ్ ద్వారా, యూట్యూబ్ ఛానల్ లైవ్ ద్వారా, మరి లైవ్ టీవీస్ ద్వారా మీరందరూ మమ్మల్ని వీక్షిస్తున్నారు. ప్రేక్షకులందరికీ కూడా ఈ కార్యక్రమానికి స్వాగతం, సుస్వాగతం. సో డెఫినెట్గా అండి ప్రొడక్షన్స్ గురించి మాట్లాడుకోవాలి. మధుర ఎంటర్టైన్మెంట్స్ అనగానే నిజంగా ఒక అందమైన చిత్రాలే మన ముందుకు వస్తూ ఉంటాయి.
సో అందమైన పాటల్ని మనందరికీ మధుర ఆడియో ద్వారా అందించడమే కాకుండా డైరెక్టర్గా అందమైన చిత్రాన్ని అందించడమే కాకుండా ప్రొడ్యూసర్గా కూడా బోల్డ్ అని అద్భుతమైన చిత్రాన్ని మనందరికీ అందించారు అందమైన వ్యక్తి మధుర శ్రీధర్ గారు. మరి ఈసారి ఆయనతో పాటు సంయుక్తంగా మన బిగ్ బ్యాంగ్ సినిమాస్ కూడా జాయిన్ అయిపోయిందనమాట. అండ్ థ్యాంక్ యూ సో మచ్ ఎస్జీ. సో ఆయన కొన్ని అనివార్య కారణాల వల్ల ఇక్కడ లేరన్నమాట, కొంచెం బిజీగా ఉండడం వల్ల. సో థ్యాంక్ యూ సో మచ్. ఇంత బ్యూటిఫుల్ ఫిలింని ప్రొడ్యూస్ చేసి మా అందరికీ అందిస్తున్నందుకు. ఇంకా ఎనర్జెటిక్ స్టార్ గురించి డెఫినెట్గా మాట్లాడుకోవాలి. చూసారా, ఆటోమేటిక్గా నాలో కూడా ఒక ఎనర్జీ వచ్చింది. ఒక స్టెప్ వేసిన తర్వాత మాట్లాడుతున్నాను. ఆయనే అల్లు శిరీష్ అనమాట. యూనో అల్లు ఫ్యామిలీ నుంచి ఏ సినిమా వచ్చినా కూడా అద్భుతంగానే ఉంటుంది. మెగా ఫ్యామిలీ నుంచి ఏ సినిమా వచ్చినా కూడా అందంగా ఉంటుంది. అండ్ అద్భుతమైన స్టెప్స్తో మరి ఈ అమెరికాలో పుట్టిన ఈ అబ్బాయి ఆ దేశీ గర్ల్ని కలిస్తే ఎలా ఉంటుంది ఏంటి అనేది ఇంకా ముందు ముందు ఈ సినిమాకి సంబంధించిన బోలెడన్ని ఫంక్షన్లు ఉన్నాయి కాబట్టి వాటిలో మాట్లాడుకుందాం. అండ్ అల్లు శిరీష్ అద్భుతంగా స్టెప్పులు వేయడమే కాదు, అందమైన ఎక్స్ప్రెషన్ని పలికించి వెండి తెర మీద తనదైన శైలితో అందరినీ అలరించి బోలెడంతమంది ఫ్యాన్స్ అభిమానాన్ని కూడగట్టుకున్నారు. మరి ఈసారి ఈ హ్యాండ్సమ్ హీరో పక్కన ఒక బ్యూటిఫుల్ హీరోయిన్ కూడా ఏమంటో జాయిన్ అయిపోయింది. సో దారిలో ఆవిడ వెళ్తూ ఉంటే దుమ్మును చూడరు, ఆవిడనే చూస్తూ ఉంటారు. ఎందుకంటే నేను కొంచెం రైమింగ్ వాడడానికి ప్రయత్నించాను. దారి చూడు. ఓకే, ఇక్కడ ఈ బ్యాండ్ ఉండగా నేను ఎందుకు అనవసరంగా నా గొంతునిలా అనవసరంగా కదా. సో ఇప్పుడు ఈ సినిమాకి సంబంధించి మన ముందుకు వచ్చింది ఒక పోస్టర్, అదే మోషన్ పోస్టర్. అది చూసేసిన తర్వాత ఇంకా మాట్లాడుకుందాం. మోషన్ పోస్టర్ ప్లీజ్, లైట్స్ ఆఫ్. వావ్, అలా మొత్తానికి ఫాస్ట్గా మళ్ళీ తనదైన శైలిలో దూసుకు వెళ్ళిపోవడానికి అల్లు శిరీష్ మన ముందుకు వచ్చేస్తున్నారు ABCD చిత్రం ద్వారా అనమాట. సో అది ఈ చిత్రానికి సంబంధించిన మోషన్ పోస్టర్. అయితే ఇందాక మాట్లాడుకున్నాం అద్భుతమైన గానం, ఆయన గాత్రం ఆయన సొంతం అని. నిజంగా అద్భుతమైన గానాలు కూడా ఆయన సొంతమే అనిపిస్తుంది, లేకపోతే ఆయన దగ్గరికి వచ్చిన తర్వాత అవి అద్భుతంగా మారుతాయో. సో ఎన్నో బ్యూటిఫుల్ సాంగ్స్ని అద్భుతంగా సింగర్గా మన ముందుకు వచ్చేసిన సిద్ శ్రీరామ్. అండ్ ఆయన పాటలు ఒకటి కాదండి, బోలెడన్ని లిస్ట్ ఉన్నాయి. మరి ఆయన పాటలు పాడతానంటూ సరిగం ప్రాజెక్ట్ బ్యాండ్ ఇక్కడ ఉంది. ఇంకేం కావాలి, ఇంకేం కావాలి కదా. సో ఇలా ఎన్నో అద్భుతమైన పాటలు తనది లిస్టులో వేసేసుకున్నారు. సూపర్ సక్సెస్ఫుల్ పాటలన్నిటి కూడా సిద్ శ్రీరామ్ లిస్టులోనే ఉన్నాయన్నమాట. ఆ పాటలన్నిటిని జత చేసి ఇప్పుడు మీ అందరు ముందుకి వచ్చేస్తున్నారు సరిగం ప్రాజెక్ట్ బ్యాండ్. మరి ఆలస్యం చేయకుండా వన్స్ మోర్ గైస్, మళ్ళీ ఒకసారి మీ అందరికీ వెల్కమ్ చెప్పేస్తున్నాను. వన్స్ అగైన్ వెల్కమ్ ప్లీజ్. అంటే చాలా బిజీగా ఉన్నారా మీరెవరు ఏమి అసలు హై లైఫ్లో ఉన్నాము.